그들은 누구보다 순수하게 사랑했고 누구보다 조용히 슬퍼졌다. 하지만 그들의 사랑은 한 번도 세상의 축복을 받지 못했다. 12살의 소녀는 왕이 되었고 11살의 소녀는 그 곁에 섰다. 사랑하기엔 너무 어렸고 지켜내기엔 너무 연약했던 두 사람. 세상은 그들을 단종과 정순왕후라 불렀지만 그 이름 안엔 권력의 이면과 피로 얼룩진 운명의 덫이 숨어 있었다. 그들의 손은 잠시 맞닿았고 그들의 눈빛은 서로를 약속했지만 세상은 그 짧은 온기조차 용서하지 않았다. 이 이야기는 잊힌 이름들을 불러내는 기록이다. 정치에 희생된 한 아이의 마지막 왕좌, 그리고 그를 가슴에 품고 끝내 살아야 했던 한 소녀의 평생. 그들은 끝내 사랑을 이룰 수 없었다. 그러나 그들의 사랑은 오히려 그 끝에서 가장 선명해졌다. 제1화 태양 아래 피어난 아이. 1441년 조선의 궁궐에 한 아이가 태어났다. 그의 이름은 홍위. 훗날 단종이라 불리게 될 소년이다. 그는 세종의 손자요 문종의 아들로 태어날 때부터 조선의 미래를 짊어진 존재였다. 홍위는 총명했고 말수가 적었으며 무언가 깊은 생각에 잠긴 듯한 눈빛을 지녔다. 어린 나이에 책을 좋아했고 경전에 담긴 뜻을 이해하려 애썼다. 궁 안의 많은 사람들은 그를 아꼈고 그의 장래를 두고 기대를 품었다. 하지만 그런 아이에게도 어린 시절은 있었다. 홍위는 어머니와 아버지 곁에서 온기를 느끼며 성장했지만 문종이 병에 걸리자 궁 안의 공기가 급격히 바뀌기 시작했다. 문종은 점점 말을 줄였고 아들을 볼 때마다 무언가 전해주지 못한 아쉬움에 얼굴을 떨궜다. 홍위는 아버지의 병이 깊어질수록 더욱 말을 아꼈고 조용히 그 곁을 지켰다. 창밖에 바람이 잦아들던 새벽, 경복궁 깊은 정각에서 마지막 숨결이 새어나왔다. 문종, 병약한 왕이자 단종의 아버지는 그날 조용히 눈을 감았다. 그는 평생을 책과 시, 도덕과 원칙 속에 살아온 군주였다. 칼보다 붓을 가까이 했고 정벌보다 다스림을 중히 여겼다. 그러나 그는 알고 있었다. 자신이 떠나면 어린 아들이 홀로 남는다는 것을. 단종, 이름은 왕이었으나 아직은 14살의 소년. 그는 궁궐의 깊은 뜰에서 꽃을 보며 시를 짓고 선왕의 무릎을 베고 잠들곤 하던 나이였다. 문종은 마지막까지 떨리는 손으로 유서를 썼다. 그 안엔 아들을 위한 조언과 신하들을 향한 간곡한 부탁이 담겨 있었다. 과인은 떠나나 어린 임금을 잘 받들어 주기를 바란다. 이 아이가 혼자 울지 않게 조정이 아버지가 되어 주기를. 그 유언은 곧 조정에 전해졌고 왕실은 깊은 슬픔에 잠겼다. 그리고 단종은 즉위하게 된다. 하얀 조복을 입고 홀로 왕좌에 오른 그날, 세상은 그를 임금이라 불렀지만 그 소녀는 아버지의 온기가 채 식지 않은 손을 가슴에 얹고 조용히 중얼거렸다. 아버지, 제가 잘할 수 있을까요? 무거운 골룡포보다 차가운 왕좌보다 그에게 가장 힘겨웠던 것은 더 이상 누구에게도 기대지 못하는 고독이었다. 그날 단종의 눈엔 눈물이 없었다. 어른들은 말한다. 왕은 울어서는 안 된다고. 하지만 아무도 몰랐다. 그 어린 가슴 속에 얼마나 많은 슬픔과 두려움이 말없이 쌓이고 있었는지를. 단종은 그날 아버지를 묻고 임금이 되었다.
그러나 정작 그에게 주어진 건 나라가 아닌 견뎌야 할 시간들이었다. 홍이는 처음으로 하늘을 원망했다. 12살의 나이에 그는 왕이 되었다. 왕이라는 옷은 너무 무거웠고 아직 작고 여린 어깨는 그 무게를 견디기엔 버거웠다. 그때 한 소녀가 궁궐에 발을 들였다. 송시성을 가진 11살의 작은 아이였다. 그녀는 긴 머리를 곱게 닦고 있었고 낯선 궁 안에서 한 걸음 한 걸음 조심스레 걸었다. 그녀의 눈동자는 맑았고 미소는 조용했다. 처음으로 마주한 순간 홍이는 알 수 없는 따뜻함을 느꼈다. 누군가를 통해 자신의 외로움이 조금은 덜해질 수 있다는 걸 그 어린 나이에 처음으로 느낀 것이었다. 송 씨는 글씨보다는 꽃을 좋아했고 국사보다는 별자리를 더 사랑하는 아이였다. 밤이면 창밖을 바라보며 별들의 이름을 조용히 읊조렸고 그 모습은 왕이라는 이름 아래 짓눌려 있던 단종에게 숨 같은 존재였다. 궁궐은 두 아이에게 너무 넓고 너무 조용했다. 그러나 그 속에서도 그들은 조금씩 서로를 향해 다가갔다. 서로의 손을 잡는 법을 알지 못한 채 서로의 눈빛을 의지하며 조심스럽게 마음을 열었다. 조정은 결국 그녀를 왕비로 맞아들였다. 정식 책봉은 정치적인 절차였지만 단종에게 그녀는 더 이상 정치의 도구가 아니었다. 그녀는 그에게 유일한 사람이었고 그녀 앞에서만 단종은 다시 홍이라는 이름으로 숨을 쉴 수 있었다. 왕이라는 이름으로는 웃을 수 없었지만 그녀의 웃음 앞에서는 다시 아이처럼 미소 지을 수 있었다. 그리하여 12살의 왕과 11살의 왕비, 그들은 왕과 왕비이기 이전에 서로를 통해 살아가는 법을 배우고 있던 두 아이였다. 제2화 무너지는 시간, 흔들리는 마음. 그러나 평온은 오래가지 않았다. 두 아이의 미소가 채 익기도 전에 궁궐엔 차가운 기류가 감돌기 시작했다. 왕의 자리란 본디 고요한 바다 위에 세운 집과 같았다. 조금의 바람에도 흔들렸고 작은 파도에도 금이 갔다. 단종은 책상 앞에 앉아 학문을 익히는 시간보다 정사에 관한 보고를 받는 시간이 길어졌다. 그의 손은 작고 붓은 무거웠으며 결정 하나하나에 깃든 책임은 소년의 가슴에 천천히 금속처럼 가라앉았다. 그리고 그 틈을 파고든 자가 있었다. 그의 이름은 수양. 큰아버지, 왕의 형제, 그리고 조선에서 가장 야망에 충실한 사내. 처음엔 그저 조용한 조언자였다. 조카의 어린 나이를 걱정하는 듯 했으며 조정의 안정을 위해 자신이 돕겠다고 말했다. 그러나 그 말은 공기처럼 은은히 퍼지면서 결국 권력이라는 이름의 칼을 쥐게 만들었다. 1453년 계유정난, 그날 밤 궁궐은 피를 흘렸다. 충신 김종서가 황보인이 그리고 수많은 단종의 편에 선 자들이 피범벅이 된 채 역사의 페이지 아래 쓰러졌다. 단종은 보고를 들은 후에도 아무 말도 하지 못했다. 그는 왕이었지만 명령을 내리지 않았다. 그저 입술을 질끈 다물었다. 그날 밤 단종은 홀로 침소에 앉아 있었다. 한 손엔 붓을 들고 있었지만 아무것도 적지 못했다. 밖에선 바람이 불었다. 등잔불은 사정없이 흔들렸고 어둠이 벽을 타고 방 안까지 들어왔다. 그때 조용히 문이 열렸다. 송씨, 그의 왕비가 들어왔다. 그녀는 단정히 머리를 묶었고 얼굴엔 겁 대신 결심이 담겨 있었다. 아무 말 없이 그의 곁에 앉은 그녀는
단종의 손을 감싸 쥐었다. 전하, 그녀가 입을 열었다. 그는 그녀를 바라봤다. 어두운 방 안에서도 그녀의 눈동자는 단단하게 빛났다. 전하의 마음이 저에게 닿아 있습니다. 그러니 부디 너무 오래 아파하지 마십시오. 단종은 고개를 떨궜다. 그는 이제 막 세상의 잔인함을 배우는 아이였고, 그녀는 그 아이의 옆에서 그 잔인함을 막아주고 싶은 한 사람의 소녀였다. 말로 위로할 수 없는 날들이었다. 그러나 그녀의 손길 하나가 그날 밤의 모든 말을 대신했다. 그리고 단종은 속으로 되뇌었다. 나라를 위해서라면 사랑도 내려놔야 하는 걸까? 그러나 동시에 그는 깨닫고 있었다. 바로 곁에 있는 이 한 사람만은 어떤 대가를 치르더라도 지키고 싶다는 마음을. 궁궐은 더 차가워졌고 침묵은 더 길어졌다. 하지만 그 침묵 속에서 단종은 더욱 강해지고 있었다. 그는 스스로를 억누르며 하루하루를 견뎠고, 송씨는 그의 곁에서 아무 말 없이 버텨주는 한 줄기 빛이 되어 주었다. 소녀는 매일 밤 기도했다. 전하의 세상이 조금만 더 따뜻해지기를, 그리고 내가 그 옆에 오래 머물 수 있기를. 제3화 양위 그리고 침묵의 이별. 1455년 수양대군의 움직임은 이제 더 이상 그림자가 아니었다. 그는 대의 명분을 내세우며 조정의 지지를 모았고 어린 왕의 무게를 들먹이며 단종을 몰아세웠다. 그 모든 과정은 겉으론 정중했고 속으론 철저히 계획되어 있었다. 결국 단종은 왕위를 내주었다. 그것은 누구도 박수치지 않았고 누구도 애도하지 않은 조용한 반납이었다. 어느 날 아침 내관이 들고 온 조서 앞에서 단종은 잠시 침묵하다가 조용히 붓을 들었다. 그 붓끝이 종이를 스칠 때 한 시대가 마무리되고 있었다. 그날 밤 그는 송씨와 마주 앉았다. 그녀의 얼굴은 평온했지만 눈가엔 지울 수 없는 슬픔이 어려 있었다. 나는 그대를 지키고 싶었소. 단종이 말했다. 그 말은 떨림도 없이 나왔지만 마음의 뿌리는 붕괴되고 있었다. 송씨는 그의 손을 감싸 쥐었다. 전하께서 저를 지키셨습니다. 저의 마음, 저의 하루 모두 전하로 인해 빛났습니다. 그녀는 울지 않았다. 그녀의 침묵은 가장 깊은 눈물이었다. 이제 그들은 왕과 왕비가 아니었다. 상왕과 산왕비라는 새로운 이름이 주어졌지만 그 안엔 아무런 권위도 보호도 희망도 담기지 않았다. 그들은 궁 안에서 투명해졌다. 존재하지만 보이지 않는 자들이 되었다. 시녀들은 인사를 피했고 내관들은 발소리를 죽였다. 단종은 알았다. 이제부터는 존재하는 것조차 위험한 일이 되리라는 것을. 그는 송씨와의 거리를 두기 시작했다. 그녀의 곁에 있을수록 그녀도 표적이 될 터였다. 말하지 않아도 알 수 있는 이별이 있었다. 서로를 바라보는 눈빛 속에 스며든 작별이 있었다. 그의 방문은 점차 뜸해졌고 그녀는 아무 말 없이 그를 기다렸다. 그가 남기고 간 찻잔, 그가 앉았던 자리, 그의 천이 희미하게 남은 방 안에서 그녀는 매일 아침 손을 모았다. 전하, 오늘도 무사하셨습니까? 단종은 어느 날 문득 뒤돌아 보았다. 그녀의 처소가 보이는 담장 너머 아무도 없었다. 그러나 그는 분명 그녀의 시선을 느꼈다. 그 사랑은 말없이 끝까지 남아 있었다. 그리고 단종은 더 이상 그녀의 방을 찾지 않았다. 그녀가 아프지 않기를,
그녀만은 살아남기를 바랐다. 송씨는 그 뜻을 알았다. 그래서 울지 않았고 그 대신 매일 밤 하늘을 올려다보며 기도했다. 전하, 어디 계신가요? 오늘은 바람이 많이 붑니다. 그녀의 속삭임은 닿지 못했지만 그날 밤 하늘의 별은 유난히 선명히 빛났다. 제4화 유배, 그리고 닿지 못한 편지들 유배. 그 단어 하나로 한 사람의 세계가 무너졌다. 1456년 단종은 영월로 떠났다. 하늘 높고 푸르른 그곳이었지만 그에게는 더 이상 하늘을 올려다볼 이유조차 없었다. 유배길은 고요했고 처연했다. 기병들은 말이 없었고 백성들은 눈을 피했다. 단종은 집신을 신고 먼지를 마시며 걸었다. 그 발끝마다 왕좌의 기억이 무너지고 있었지만 그는 단 한 번도 고개를 숙이지 않았다. 영월의 집은 작고 허름했다. 이전의 궁궐은 아득했고 잠자리는 거칠었으며 식사는 소박했다. 그러나 단종은 누구보다 조용히 그 자리를 받아들였다. 밤이면 별을 바라보았고 낮이면 붓을 들었다. 그는 그 속에서 송씨를 떠올렸다. 그녀의 눈동자, 그녀의 숨결, 그녀의 미소. 그 모든 것이 기억 속에 선명했다. 그리고 그는 편지를 썼다. 부인, 오늘은 별이 무척 밝습니다. 당신과 함께 바라보던 그 별자리가 그립습니다. 또 한 장. 부인, 아침이 조금 서늘했습니다. 이곳 공기는 꽤 차가우니 당신은 따뜻히 지내시오. 그 편지들은 봉해지지 않았다. 그는 알았다. 아무것도 닿지 않는다는 것을. 그러나 그는 썼고 또 썼다. 그것이 그녀를 향한 마지막 숨결 같았기 때문이다. 궁궐의 송씨도 매일 밤 편지를 썼다. 붓끝으로 마음을 새기고 향을 피워 그리움을 봉했다. 전하, 오늘도 별이 아름답습니다. 전하의 숨결이 닿아올 것만 같습니다. 오늘은 차가운 바람이 불었습니다. 혹시 전하께서 감기라도 드시진 않으셨는지. 편지는 쓰일 뿐 전해지지 않았다. 그녀의 내관조차 더는 믿을 수 없었다. 그녀는 그것을 알면서도 붓을 놓지 않았다. 편지 한 장 한 장이 곧 그녀의 삶이었기에. 편지들은 서랍 깊숙한 곳에서 노랗게 발해갔다. 그녀의 손끝도 점점 메말라갔다. 그러나 마음만은 한 줄도 흐려지지 않았다. 세상은 그들의 목소리를 가로막았지만 그들의 마음까지 지우지는 못했다. 단종은 마지막까지 글을 멈추지 않았고 송씨는 마지막까지 답장을 기다렸다. 그녀는 끝내 단 한 통의 답장도 받지 못했다. 그러나 그녀는 알고 있었다. 그가 매일 밤 하늘에, 바람에, 별에 자신의 이름을 새기고 있었음을. 제5화 상복을 입은 꽃. 그날은 유난히도 매서운 바람이 불었다. 계절은 초겨울로 접어들었고 궁 안의 나무들은 이미 잎을 모두 떨구어 앙상한 가지만을 드러낸 채 서 있었다. 정수나무 송씨는 창호 밖으로 하염없이 내리는 낙엽을 바라보며 아직도 눈앞에 선하게 떠오르는 그의 마지막 모습을 떠올렸다. 주상 전하. 그녀는 여전히 그를 전하라 부르고 싶었지만 세상은 그를 폐주라 불렀다. 모든 사람들이 그를 잊었다. 아니, 잊은 척하고 있었다. 그러나 그녀만은 잊을 수 없었다. 아니, 잊지 않기로 다짐했다.
그녀의 기억 속에서 단종은 여전히 조용한 눈빛을 간직한 채 연못께 나란히 앉아 자신에게 고운 시를 읊어주던 소년 왕이었다. 단종이 죽었다는 소식을 들은 그날, 정순왕후는 하늘이 무너지는 듯한 통증을 느꼈다. 아무도 그녀에게 직접 말해주지 않았다. 대신 시녀의 떨리는 손끝과 문지방 너머로 들려온 억눌린 흐느낌 속에서 그녀는 모든 것을 알아차릴 수밖에 없었다. 그날 밤 정순왕후는 자신이 직접 지은 상복을 꺼내 입었다. 어떤 형식도 예법도 따르지 않았다. 궁중의 법도 속에선 폐주에게 상복을 입는 것은 허락되지 않았다. 그러나 그녀는 아무도 모르게 그의 죽음을 기리는 작은 제단을 마련했다. 촛불을 밝히고 그가 즐겨 입던 색의 천을 펴고 그가 사랑했던 난초를 올려두었다. 나는 그대의 왕비였고 그대는 나의 유일한 임금이었습니다. 세상이 우리를 갈라놓았지만 내 마음만은 그대 곁을 떠난 적 없었습니다. 그녀의 목소리는 떨렸고 눈물은 멈출 줄 몰랐다. 사랑이라는 단어조차 사치처럼 느껴졌던 궁중에서 그녀는 단종과 함께한 시간만이 진정한 삶이었다고 믿었다. 단종은 유배지에서 홀로 외롭게 숨을 거뒀다. 누구의 손길도 닿지 못한 곳, 누구의 기도도 함께하지 못한 곳, 그가 마지막으로 본 것은 푸른 하늘이었을까? 아니면 희미한 별이었을까? 정순왕후는 그가 떠나는 순간 그녀의 심장 한 구석도 함께 사라졌다고 느꼈다. 시간이 흘러도 그녀는 궁 안에서 그의 흔적을 쫓았다. 그가 머물던 정자, 그가 앉았던 작은 의자, 그가 심어놓고 기뻐하던 화단의 백일홍. 모두가 세월 속에 사라져도 그녀의 기억 속에서는 생생하게 피어나곤 했다. 사람들은 그녀를 두고 애끓는 여인이라 수군거렸고 권력을 잃은 왕비의 몰락이라 조롱했다. 하지만 그녀는 단 한 번도 그를 부정하지 않았다. 오히려 점점 더 단단하게 그의 존재를 가슴 깊이 새겨갔다. 세상이 그를 잊을수록 그녀는 더 깊은 사랑으로 그를 기억했다. 어느 날 그녀는 조용히 이렇게 적었다. 나의 임금이여, 나는 아직도 그대의 왕비입니다. 이 세상 그 누구도 우리의 인연을 끊을 수 없습니다. 내가 숨을 거두는 날 그대가 먼저 와서 나를 맞아주길. 그때야말로 비로소 우리는 다시 함께 걷게 될 것입니다. 그리고 그렇게 그녀는 평생을 상복을 벗지 않고 살아갔다. 웃음 대신 기도로, 장식 대신 단종의 시집으로 채운 그녀의 삶은 누군가에게는 허무했을지 몰라도 그녀에게는 단 하나의 사랑을 간직한 삶이었다. 정순왕후의 방 창문 너머로 겨울 햇살이 비쳤다. 차가운 공기 속에서도 그녀는 고요히 미소 지었다. 단종의 얼굴이, 그의 따뜻한 손길이 언젠가 다시 이 겨울의 끝자락에서 자신을 부드럽게 감싸줄 것을 믿고 있었기에 그녀는 더 이상 혼자가 아니었다. 마음속에 그가 살아 있었기에. 제6화 잊히지 않는 이름. 세월은 참으로 무심했다. 궁 안의 정악들은 바래고 나치던 시녀들은 하나둘 떠나갔으며 그녀를 찾아오는 발길도 점점 뜸해졌다. 이제 정순왕후 송씨의 머리에는 눈처럼 하얀 서리가 내려앉았고 그녀의 걸음은 느려졌으며 손등의 핏줄은 마치 긴 시간을 흘러온 강물처럼 도드라졌다. 그러나 단 한 가지, 그녀의 가슴 속에선 아직도 단종의 이름이 선명히 살아 있었다.
밤이면 그녀는 여전히 단종이 남겨놓은 시구를 읊조리며 잠에 들었다. 별을 보며 그대를 그리워하니 나의 마음도 별처럼 흩날린다. 그는 참으로 글을 곱게 쓰던 사람이었다. 그토록 짧은 삶 속에서도 얼마나 많은 시를 남겼던가. 그녀는 그가 남긴 문장들 하나하나를 필사하여 비단 천 위에 수놓듯 써 내려갔다. 그것만이 그를 다시 만나는 길이라 여겼다. 누군가 물었다. 전화를 잊지 못하십니까? 그녀는 잠시 눈을 감은 차에 대답했다. 잊는다는 것은 그를 죽이는 일입니다. 그는 세상에서 떠났을지 몰라도 제 안에선 아직 살아 있습니다. 숨결처럼 그림자처럼 제 삶의 전부로. 그녀는 그 어떤 칭호보다 정비라는 말이 좋았다. 단종의 정실 부인, 그 이름 하나만으로도 그녀의 인생은 의미가 있었다. 더 많은 것을 바라지 않았다. 권력도, 지위도, 복수도. 그녀가 원한 것은 단 하나, 단종이 잊히지 않게 하는 것. 조정에서는 새로운 왕이 즉위하고 궁중의 질서는 달라지고 있었다. 역사는 단종을 조심스럽게 회피했고 그의 이름을 입에 올리는 것조차 금기시되는 분위기가 퍼졌다. 하지만 정순왕후는 멈추지 않았다. 그녀는 혼잣말처럼 그러나 분명한 목소리로 궁녀들에게 단종의 이야기를 들려주었다. 그이는 어질고 너그러웠어요. 백성을 아끼고 시를 좋아하고 꽃을 보면 얼굴이 밝아졌지요. 그 작은 어깨 위에 너무 큰 짐이 얹혀 있었던 겁니다. 어른들의 욕망이 그를 짓눌렀고 끝내 혼자 외롭게 떠나야만 했습니다. 어느덧 정순왕후는 궁 안에서 고요한 사람으로 불리게 되었다. 말이 적고 조용히 기도만 하는 하지만 그녀는 혼자가 아니었다. 단종과 함께한 날들, 그의 눈빛, 그의 손끝, 그의 목소리가 늘 곁에 있었다. 그녀는 종종 자신의 침전 뒤쪽에 작은 정자를 찾아갔다. 거기엔 그녀가 손수돌을 쌓아 만든 작은 비석 하나가 놓여 있었다. 비문은 없었다. 하지만 그 자리는 오직 그녀만이 알고 있었다. 그곳이야말로 그녀의 마음이 닿는 자리였다. 그날도 그녀는 정자 앞에 앉아 조용히 속삭였다. 전하 계시지요? 이송씨 여전히 전하의 곁에 있습니다. 부디 꿈에서라도 저를 불러주시옵소서. 저는 아직 전하를 기다립니다. 해는 서쪽으로 기울고 바람이 솔솔 불었다. 가녀린 그녀의 어깨를 감싸는 건 두 겹으로 겹쳐진 옛 비단 겉옷, 그리고 보이지 않는 한 사람의 온기였다. 그 이름 단종. 그는 역사의 행간에 묻혔을지 몰라도 정순왕후의 마음속에선 아직도 매일을 살아가는 이유였다. 제7화 숨결이 닿는 곳에서 한겨울 궁궐은 고요했다. 나뭇가지엔 눈이 내려앉아 소복이 쌓였고 찬 공기는 숨소리마저 얼어붙게 했다. 정순왕후는 창호 너머로 뿌연 하늘을 바라보며 조용히 말했다. 올해는 유난히 춥구나. 저 세상도 이렇게 추우면 그이는 외롭지 않을까. 그녀의 목소리는 힘이 없었지만 여전히 단정했다. 나날이 쇠약해져가는 몸이었지만 그녀는 단 한 번도 단종에 대한 마음을 놓지 않았다. 오히려 시간이 흐를수록 그녀의 사랑은 더 깊고 고요해졌다. 마치 오랜 시간 고여있던 샘물처럼 세상의 소음을 다 걸러낸 투명한 진심이었다. 몸이 아파 자리에 눕게 된 이후로 그녀는 자주 꿈을 꾸었다. 꿈속엔 언제나 단종이 있었다. 어린 시절의 그 모습으로 웃으며 다가왔다. 부인,
나 여기 있어요. 그의 손은 여전히 따뜻했고 그의 눈동자의 아픔도 슬픔도 없었다. 정순왕후는 꿈에서 깨어나 눈가에 고인 눈물을 닦으며 중얼거렸다. 그래요. 이제 곧 그대에게 갈 수 있겠지요. 정순왕후는 죽음을 두려워하지 않았다. 오히려 오래전부터 기다려왔던 손님처럼 조용히 맞이할 준비를 하고 있었다. 그녀는 시녀들에게 자신의 마지막 유언을 남기기 시작했다. 내가 떠난 뒤엔 아무 의식도 치르지 말아라. 나는 이미 오래전에 이 마음의 전부를 저 세상에 보냈느니 다만 그분과 함께하고 싶다. 그녀는 곁에 남아있던 한 시녀에게 작은 비단보를 건넸다. 이 안에는 그이가 남긴 시 한 편이 있어요. 내가 처음으로 받은 시. 이것만은 나와 함께 묻어다오. 그날 밤 눈이 유난히 많이 내렸다. 하늘조차 그녀의 마지막을 애도하듯 하얀 세상을 덮어주었다. 정순왕후는 자신의 침상에 조용히 누워 오래도록 다른 단종의 시집을 가슴에 안고 있었다. 그녀는 눈을 감은 채 마치 한 편의 시처럼 마지막 숨을 토해냈다. 이미여, 나 이제 가옵니다. 그대 품 안에 다시 꽃으로 피어나기를. 그녀가 떠난 후 궁은 오랫동안 침묵에 잠겼다. 그리고 시간이 흐른 뒤 어떤 이름도 새겨지지 않은 조그만 비석 하나가 그녀 곁에 세워졌다. 그 옆에는 작은 글귀 하나만이 새겨져 있었다. 임을 향한 꺼지지 않은 마음. 정순왕후 송씨. 그녀는 조선의 어느 시대에 태어나 이름조차 제대로 불리지 못한 채 살다 간 여인이었다. 그러나 그녀의 사랑은 그 어떤 권력보다 강했고 그 어떤 세월보다 길었다. 사람들은 이제 더 이상 그녀의 이름을 입에 올리지 않는다. 하지만 어딘가에서 고요한 바람이 불어올 때면 두 사람의 속삭임이 하늘 너머를 맴도는 듯 들려온다. 이미여, 드디어 함께입니다. 두 사람은 한 나라가 아닌 한 마음을 나눈 연인이었다. 그러나 세상은 그 마음을 지켜주지 못했다. 사랑은 죽었고 기억은 지워졌지만 단종과 정순왕후의 이야기는 역사라는 냉혹한 기록 너머에서 지금도 누군가의 가슴 속에 조용히 살아 숨 쉰다.